허전한 공간을 채워주는 가성비 아이템으로 모형책만한 것이 없는 것 같아요. 열리는 제품이 있어 몰래 물건이나 비상금을 숨길 수 있고, 일반 책과 달리 안이 비어 있어 가볍지만 두꺼운 하드보드지 타입으로 제작되어 적당한 무게의 소품들을 올려놓고 함께 사용 가능해요. 인테리어 소품 혹은 촬영 소품으로도 알차게 사용 가능한 모형책과 함께 따뜻한 나만의 공간을 만들어 보세요.